So next today we have discussed about the second unit, demand analysis. We are going to discuss about demand analysis. So it is a very, very important topic in business economics. Demand analysis, what meaning of demand, definitions of demand, demand function, determinants of demand, demand schedule, types of demands, elasticity of demand, types of elasticity of demand, estimation of demand. So these topics are covered in this unit, demand analysis. It is very important topic in business economics, demand analysis. So see here, మా కనబడుతుందమ్మా ఇక్కడ మీకు ఈ స్క్రీన్. హలో, ఓకే, డిమాండ్ అనాలిసిస్ యూనిట్ 2 ఫస్ట్ ఇంట్రొడక్షన్. సో జనరల్లీ డిమాండ్ డిమాండ్ అనాలిసిస్, బిజినెస్ ఫర్మ్స్ ప్రొడ్యూస్ గూడ్స్ ఫర్ సేల్ ఇన్ ద మార్కెట్. సో దిస్ ఈస్ ద కామన్ థింగ్. జనరల్లీ ద బిజినెస్ ఆర్గనైజేషన్స్ produce goods and services for sale in the market. They have to two decisions. They have to make two decisions. The first decision is what to produce. So that means what type of goods to be produced. And second decision is how much to produce. So that means how much the quantity of goods to be produced for the market. So these are the two important decisions made by business entrepreneurs. They have made two important decisions before production of goods and services. The first one is what produce. That means which type of product to be produced. So that is the question. The second one is how much to produce. How much the quantity of goods to be produced. So generally, the answer to these questions is based on the demand analysis in the market. Based on demand conditions in the market, we have to answer to these questions. These two depend on the state of demand. They produce only such goods which they can sell at profitable prices in the market. So that means the goods which are having more demand in the market, such type of goods only we have to produce in our business enterprise. So that is important. So that means based on the demand of goods and services in the market, we have to produce the such type of goods only. They produce that much quantity which they can sell. So that means the goods which are having more demand in the market, so such type of goods may be produced with large quantity of goods. Demand analysis seeks to search out and measure forces that determine the volume of sales. Volume of sales means the quantity of sales. The quantity of sales. Demand analysis seeks to search out and measure forces that determine the volume of sales. So generally the demand analysis is mainly it focuses on the more goods are sold to the market. It is a volume of sales, volume of sales. So here the demand analysis is helps to the business managers to making two important decisions. The first decision is what to produce. That means what type of goods to be produced. And second decision is how much the quantity of goods to be produced and supply to the market. So this is the two important business decisions which are made by the business managers. While a decision about these questions, these two decisions, the demand analysis is helps to the business managers for taking these two type of decisions. So this is the importance of the demand. The demand analysis is very helpful to the business managers for taking two important decisions.
the two important questions are what to produce and how much to produce. So that is why the demand analysis is very more important to the business managers. Arthamavudandma? Hello? Yes, sir. Oh, okay. So next, according to Joel Dean, business firms are interested in demand analysis because it serves two major purposes: forecasting sales, manipulating demand. That means demand analysis, according to Joel Dean, business firms are interested in demand analysis. They are more interested in demand analysis because the demand analysis helps to the taking two major purposes. The first one is forecasting sales, that means guessing future sales of our goods and services, and second one is manipulating demand, that means to estimation of the demand. For these two purposes only, the business firms are interested to demand analysis. Demand analysis. The first one is forecasting sales, that means guessing future sales of our goods and services. The demand analysis is very helpful to the business firms. The second one is manipulating demand, means estimation of demand of our goods and services in the market. So for these two purposes, the business firms are interested in demand analysis, according to Joel Dean. Take any two purposes: forecasting sales, manipulating demand. What to produce, how much to produce. So when you close the relationship, go whatever. So the following are the objectives of demand analysis. So what is the main objective of demand analysis? Because of demand analysis is helpful to the business managers to estimation of future sales of our goods and services in the market. So that is the main purpose. So but the following are the objectives of demand analysis. The first one is to study and analyze the factors affecting demand. That means we have to study, analyze what are the factors affecting demand of our goods and services. The demand analysis is very more helpful to study and analyze the factors affecting the demand of goods and services. The second one is to measure elasticity of demand. So this is also main objective of demand analysis. To measure elasticity of goods and services. How much quantity of demanded of our goods and services? And how much quantity of price, whether increased or decreased in the market? So this is the study for this purpose. So also the demand analysis is very helpful to the business manager. The second one is to measure elasticity of demand. The third one is to prepare demand forecast. That means to estimation of the future demands. Next, fourth one is manipulating demand by sales efforts. That means by sales efforts, we have to manipulate demand of goods and services. Next one is appraisal of salesmen's performance and fixing their quotas. So for this purpose also, the demand analysis is very helpful. Appraisal of salesman performance. The salespersons, sales executives or sales force, whether they are reached predetermined targets or not. And also for determination of their sales remuneration, salesperson's remuneration or any extra allowances or any other incentives, the demand analysis is also very helpful to the business managers. And appraisal of salesman performance. సక్రంగా ఎక్కువ వాళ్ళ యొక్క టార్గెట్ రీచ్ అయినారా లేదా, ఎంత మేరకు వాళ్ళు వర్క్ చేసినారు అని వాళ్ళని పర్ఫార్మెన్స్ని మనం మెజర్ చేయడం కోసము. అదేవిధంగా వాళ్ళకి ఏదైనా ఇవ్వాల్సినటువంటి సేల్స్ టార్గెట్స్ పైన వాళ్ళకి ఇవ్వాల్సినటువంటి ఏదైనా రెమ్యునరేషను, ఎక్స్ట్రా ఇన్సెంటివ్స్ కానీ ఇట్లాంటివి ఏదైనా ఫిక్స్ డిటర్మైన్ చేయాలంటే ఈ డిమాండ్ అనాలిసిస్ కూడా హెల్ప్ అవుతుంది. అప్రైజల్ ఆఫ్ సేల్స్మెన్ పర్ఫార్మెన్స్ అండ్ ఫిక్సింగ్ దేర్ క్వార్టర్స్. నెక్స్ట్ సిక్స్త్ వన్ ఈజ్
tracking the trend of the firm's competitive position in the market. So this means to analyzing the competitive position in the market. Who are the competitors to the business enterprise? So these are the six important objectives of demand analysis. The first one is to study and analyze the factors affecting demand. The second one is to measure elasticity of demand. The third one is to prepare demand forecast. The fourth one is manipulating demand by sales efforts. The fifth one is appraisal of salesmen's performance and fixing their quotas. And sixth one is tracking the trend of the firm's competitive position in the market. So these are the objectives of demand analysis. So but the two important objectives are forecasting future sales, and second one is manipulating demand of our goods and services. So these are the two important objectives. For fulfilling these two important objectives, these six are the six objectives are must be fulfilled by the business enterprise. So these are the objectives of demand analysis: forecasting sales and manipulating demand. So this is the introduction of demand. The demand for a product depends on a number of factors: its price, income of consumers, prices of substitutes and complements, promotional activities, etc. Demand analysis attempts to measure the impact of each of these factors on the volume of sales of a firm. So ikkada maniki a brief introduction about the demand. Artham ayyindamma? Any doubts? Hello, any doubts ma? Artham avutunda? Vinapadutunda voice? Hello. Yes, sir. Okay. So next, we have to go into discuss about the meaning or definitions of demand. What do you mean by demand and definitions of demand? So generally, demand means the purchasing power of a commodity or a service. It is called as demand. A purchasing power of a commodity or a service, generally it is treated as the demand. So but in the meaning of demand, there are three important elements. These three important elements must be satisfied to the respective goods and services. Then only there is a demand to that goods and services. You can say that. So meaning of demand. Demand for a product implies the first one, a desire to acquire it. So that means the consumer must having a desire to acquire it product or service. The first thing, this condition must be satisfied. The first condition is a desire to acquire it. So that means the customer must having a strong desire to acquire it. That means to purchase that product or service. So this is the first condition, must be satisfied for demand. A desire to acquire it. అంటే ఏమిక్కడ మనకి ఒక కస్టమర్స్ ఒక కస్టమర్ మైండ్లో ఎలా ఉండాలి? ఒక పార్టీ ఫలానా వస్తువు కానీ లేదంటే ఫలానా అంటే ఒక సర్వీస్ నేను పర్చేజ్ చేయాలి, దాన్ని నేను పొందాలి అనేటువంటి ఒక స్ట్రాంగ్ కోరిక అనేది వాడి మైండ్లో ఉండాలి. సో అది ఫస్ట్ కండిషన్. ఏ కస్టమర్ మస్ట్ హ్యావింగ్ ఏ డిజైర్ టు అక్వైర్ ఇట్. ఇట్ మీన్స్ ప్రోడక్ట్ ఆర్ సర్వీస్, ఏదర్ ప్రోడక్ట్ ఆర్ సర్వీస్. So this is the first condition. Next, second condition is he willing to pay for it.
He willings to pay for it. So that means willingness to pay for it means he is, that means customer. He willingness to pay for it. అంటే ఏమి ఊరికే వాడు మైండ్లో మనకి ఆ వస్తువు లేదా సేవ పొందాలి అనేటువంటి స్ట్రాంగ్ డిజైర్ వాడి మైండ్లో ఉంటే సరిపోదు. సో దాంట్లో ఆ డిజైర్ ఉండడంతో పాటు ఇంకొకటి వాడు ఏముండాలి, ఈ విల్లింగ్నెస్ టు పే ఫర్ ఇట్ అంటే వాడు దానికి ఆ ప్రైజ్ చెల్లించడానికి వాడు సంసిద్ధత వ్యక్తం చేయాలి. ఈజ్ రెడీ టు పే ఫర్ ఇట్. సో దిస్ ఈజ్ ద సెకండ్ కండిషన్. నెక్స్ట్ థర్డ్ వన్ సిఈస్ ఈ హ్యాస్ ఎ అబిలిటీ టు పే ఫర్ ఇట్. సో దిస్ ఈజ్ ఆల్సో వెరీ వెరీ ఇంపార్టెంట్. ఈ హ్యాస్ ఎ అబిలిటీ టు పే ఫర్ ఇట్ అంటే వాడు ఆ వస్తువు కానీ సర్వీస్ కానీ వాటి యొక్క ప్రైస్ ధర ఎంతుందో దాని వాడు చెల్లించేటువంటి కెపాసిటీ వాడికి ఉండాలి. ఈ త్రీ కండిషన్స్ సాటిస్ఫై చేస్తే అప్పుడు ఫలానా ప్రోడక్ట్ కానీ లేదా సర్వీస్ కానీ డిమాండ్ ఉంది అని చెప్తాం. సో దీంట్లో ఏది మనకి ల్యాకింగ్ ఉన్నా దానికి డిమాండ్ ఉందని చెప్పలేం. ఫస్ట్ ఏంటంటే ఏ కస్టమర్ హ్యావింగ్ ఏ డిజైర్ టు అక్వైర్ ఏ పార్టిక్యులర్ ప్రోడక్ట్ ఆర్ సర్వీస్ ద కస్టమర్ విల్లింగ్స్ టు పే ఫర్ ఇట్ అంటే ఆ వస్తువు ధర పే చేయడానికి వాడు అంగీకరించాలి. అండ్ థర్డ్ వన్ ఈజ్ ఈ హ్యాస్ అబిలిటీ టు పే ఫర్ ఇట్. సో ఆ ధర చెల్లించే కెపాసిటీ వాడికి ఉండాలంటే ఏమి అంత డబ్బు వాడి దగ్గర ఉండాలి. సో ఇప్పుడు ఈ త్రీ కండిషన్స్ సాటిస్ఫై చేస్తే ఆ పర్టికులర్ ప్రోడక్ట్కి డిమాండ్ ఉందని చెప్తాం. సో ఇది మీనింగ్. సో డిమాండ్ ఫర్ ఏ ప్రోడక్ట్ ఎంప్లాయీస్ ఏ డిజైర్ టు అక్వైర్ ఇట్, విల్లింగ్నెస్ టు పే ఫర్ ఇట్ అండ్ ఎబిలిటీ టు పే ఫర్ ఇట్. సో దీస్ త్రీ కండిషన్స్ మస్ట్ బి సాటిస్ఫైడ్ ఫర్ ద డిమాండ్. So this is the meaning of demand. All these three conditions must be satisfied to establish demand. A poor man's desire to have a car is not demand because he lacks the necessary purchasing power to buy a car. So for example here, a poor man having a strong desire to buy a car. But he does not having money. He does not having money for purchasing the car. So in that situation, there is no demand for the car. So this is the example. ఇక్కడ మనకి ఒక పేదవాడు ఉంటాడు, వాడి కారు పర్చేజ్ చేయాలన్నటువంటి కోరిక ఉంటుంది. ఉన్నంత మాత్రాన ఆ కారుకు డిమాండ్ ఉంది అని కాదు. సో వాడికి ఏమి ఆ కోరికతో పాటు ఆ ప్రైస్ పే చేయడ కారు ప్రైస్ పే చేసి పే చేయడానికి వాడు ఆ సంసిద్ధత వ్యక్తం చేయాలి. ఈ విల్లింగ్నెస్ టు పే ఫర్ ఇట్. నెక్స్ట్ ఇంక థర్డ్ వన్ ఏమి, యాజ్ ఎబిలిటీ టు పే ఫర్ ఇట్. సో ఆ ప్రైజ్ పే చేసే కెపాసిటీ వాడి దగ్గర ఉండాలి. ఇప్పుడు పూర్ మ్యాన్ దగ్గర కారును కొనుగోలు చేయాలంటే అంత డబ్బు ఉండదు, కాబట్టి ఆ కారుకు డిమాండ్ ఉందని మనం చెప్పలేము, కాబట్టి డిమాండ్ లేదనే చెప్పచ్చు. సో ఇది ఒక ఎగ్జాంపుల్. ఏ పూర్ మ్యాన్స్ డిజైర్ టు హ్యావ్ ఎ కార్ ఈస్ నాట్ డిమాండ్ బికాస్ ల్యాక్స్ ద నెససరీ పర్చేసింగ్ పవర్ టు బై ఎ కార్. సో వెన్ ద డిజైర్ ఈస్ బ్యాక్డ్ అప్ బై ఎబిలిటీ టు బై అండ్ విల్లింగ్నెస్ టు పే ఫర్ ప్రైస్ ఇట్ బికమ్స్ ఎఫెక్టివ్. అంటే ఇక్కడ మనకి ఒక కోరిక అనేది ఏం చేస్తుంది, ఇట్ ఈస్ బ్యాక్డ్ అప్ బై అబిలిటీ టు బై అండ్ విల్లింగ్నెస్ టు పే ఫర్ ప్రైస్ ఇట్ బికమ్స్ ఎఫెక్టివ్. సో సచ్ సిచ్యువేషన్ ఇట్ ఈస్ కాల్డ్ ఎ డిమాండ్. సో దీస్ ఆర్ ద త్రీ ఇంపార్టెంట్ కండిషన్స్ మస్ట్ బి సాటిస్ఫైడ్ ఫర్ ఎస్టాబ్లిష్మెంట్ ఆఫ్ ది డిమాండ్ టు ఏ పర్టికులర్ ప్రోడక్ట్ ఆర్ సర్వీస్. సో దిస్ ఈస్ ద మీనింగ్ ఆఫ్ డిమాండ్. హలో అర్థమవుతుందమ్మా? ఎస్ సార్. ఎస్ సార్ చెప్పండి సార్. ఎనీ డౌట్స్ మా మీనింగ్ ఆఫ్ డిమాండ్ సార్ ఇంకొకసారి చెప్పండి సార్. మీనింగ్ ఆఫ్ డిమాండ్, సో జనరల్లీ మీనింగ్ ఆఫ్ డిమాండ్ మీన్స్ ద పర్చేసింగ్ పవర్ ఆఫ్ ఏ కమాడిటీ ఆర్ సర్వీస్. సో దట్ ఈస్ ఆ సింపుల్ మీనింగ్ ఆఫ్ డిమాండ్, ద పర్చేసింగ్ పవర్ ఆఫ్ ఏ ప్రోడక్ట్ ఆర్ సర్వీస్.
commodity or service. So, but the meaning is demand for a product implies a desire to acquire it. That means a customer having a strong desire to purchasing the particular product or service. And second condition is he willingness to pay the price for the particular product or service. And third one is he has the ability to pay for the product or service. If satisfied these three conditions to that product, then we can establish the demand. Then we can say that there is a demand for that product or service. So this is a meaning of the demand. ఇక్కడ మనకి ఒక వస్తువు కొనాలనేటువంటి కోరిక ఉండాలి. ఆ వస్తువుని కొనడం, ఆ వస్తువు యొక్క ధరను పే చేయడానికి సంసిద్ధత వ్యక్తం చేయాలి. అంటే మన మైండ్ ఒప్పుకోవాలి, ఒరే ఈ దీనికి ధర ఎక్కువ పే చేస్తే ఎక్కువసేపు చేస్తున్నాము, నాకు అవసరం లేదు. మైండ్ అంగీకరించుకున్నామంటే అక్కడ డిమాండ్ ఉందని లేవు. థర్డ్ వన్ ఏంది, ఆ ప్రైస్ పే చేసేటువంటి క్యాష్ మన దగ్గర ఉండాలి. ఈ త్రీ కండిషన్స్ సాటిస్ఫై చేస్తేనే ఆ వస్తువుకు డిమాండ్ ఉందట. అంటే ఇప్పుడు ఫర్ ఎగ్జాంపుల్ మనకి, ఇప్పుడు ఫర్ ఎగ్జాంపుల్ చెప్తాం చూడండి. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ మార్కెట్లో ఒక డ్రెస్ ఉందనుకోండి. సో ఒక ప్యాంటు షర్ట్ ఒక డ్రెస్ ఉందనుకోండి. సో అది బాగా అట్రాక్టివ్గా ఉంది, దాన్ని కొనాలనేటువంటి షాప్కి వెళ్ళిన వెంటనే మనకి దాన్ని చూసిన వెంటనే దాన్ని కొనుగోలు చేయాలనేటువంటి ఆశ పుడుతుంది. దాని ఏమంటాం మనము, ఏ డిజైర్ టు అక్వైర్ ఇట్, దాన్ని కొనాలనేటువంటి ఆశ కలిగింది. సో అలా ఆశ కలిగినట్టు వాడిని మనం రేట్ అడతాం, ఇది ఎంత, ఈ డ్రెస్ యొక్క ప్రైస్ ఎంత అంటాం. వాడు ఫర్ ఎగ్జాంపుల్ ఒక 10,000 అని చెప్పాడు, 10,000 rupees అని చెప్పాడు అనుకో, ఒక సింగిల్ డ్రెస్కి. సో అప్పుడు మన మైండ్ మనకి కొనాలని ఆశ ఉన్నప్పటికీ అంత ప్రైస్ పే చేయడానికి మన మైండ్ ఒప్పుకోదు. ఎందుకంటే 10,000 rupees ఒక డ్రెస్ కంటే రేట్ ఎక్కువ, వద్దులే అనుకుంటాం. సో అలా లేకుండా వాడు ఫర్ ఎగ్జాంపుల్ ఒక 1,000 rupees చెప్పాడు అనుకో, 1,000 rupees మన మైండ్ ఒప్పుకుంటుంది. అంటే అర్థమేమి, విల్లింగ్నెస్ టు పే ద ప్రైజెస్ ఫర్ దట్ డ్రెస్ అని. అంటే ఆ డ్రెస్కి మనం పే చేయడానికి ప్రైజు మైండ్ ఒప్పుకోవాలి. ఎప్పుడు 1,000 rupees అయితే మైండ్ ఒప్పుకోటది, 10,000 rupees అంటే ఒప్పుకోదు. అప్పుడు ఆ మైండ్ 10,000 rupees అని ప్రైజ్ చెప్పినంటే మనము మనకేమి నాట్ విల్లింగ్, మేము కొనుగోలు చేయలేమని చెప్పేస్తాం. అంటే ఏమి అక్కడ డిమాండ్ ఆ వస్తువుకు లేదు అని. 1,000 rupees అయితే ఓకే అంగీకరిస్తాం. నెక్స్ట్ థర్డ్ కండిషన్ ఏమి, మా ఆ డ్రెస్ పర్చేజ్ చేయాలంటే 1,000 rupees మన దగ్గర డబ్బు ఉండాలి, దాని అబిలిటీ టు పే ఫార్ ఇట్ అండ్. సో అంత క్యాష్ మన జేబులో ఉండాలి, మన దగ్గర అంత క్యాష్ లేకపోతే పే చేయలేము. దాన్ని కొనాలనే కోరిక ఉంటుంది, ఏ డిజైర్ టు అక్వైర్ ఇట్, విల్లింగ్నెస్ టు పే ఫర్ ఇట్, ఆ ధర పే చేయడానికి కూడా సంసిద్ధత వ్యక్తం చేస్తాము. కానీ మన దగ్గర డబ్బులు లేదనుకోండి, అప్పుడు ఏమవుతుంది మనకి, ఆ వస్తువు మనం కొనం, అప్పుడు దాని అర్థం ఏమి, ఆ డ్రెస్కి డిమాండ్ లేదు అని. కాబట్టి ఇది మనకి మీనింగ్ ఆఫ్ డిమాండ్. అంటే డిమాండ్ ఈజ్ ఈక్వల్ టు ఏ డిజైర్ టు అక్వైర్ ఇట్ ప్లస్ విల్లింగ్నెస్ టు పే ఫర్ ఇట్ ప్లస్ అబిలిటీ టు పే ఫర్ ఇట్. సో దిస్ ఈజ్ ద మీనింగ్ ఆఫ్ ది డిమాండ్. సో నెక్స్ట్ కొన్ని డెఫినేషన్స్ వెళ్దాం. సో లెట్ అస్ గో టు డిస్కస్ సమ్ డెఫినేషన్స్. సో మనకి ఎస్ బెహాని అనేది, ద డిమాండ్ ఫర్ ఎనీథింగ్ ఎట్ ఏ గివెన్ ప్రైస్ ఈజ్ ద అమౌంట్ ఆఫ్ విచ్ ఇట్ విల్ బి బాట్ పర్ యూనిట్ ఎట్ టైమ్ ఎట్ దట్ ప్రైస్ అంటాడు. ద డిమాండ్ ఫర్ ఎనీథింగ్ ఎట్ ఏ గివెన్ ప్రైస్ ఈజ్ ద అమౌంట్ ఆఫ్ విచ్ ఇట్ విల్ బి బాట్ ఫర్ యూనిట్ ఆఫ్ టైమ్ ఎట్ దట్ ప్రైస్. సో అకార్డింగ్ టు ఎఫ్ బిహేవ్ అన్నాడు. ఎందుకంటే మనకి డిమాండ్ ఫర్ ఎనీథింగ్ అట్ ఏ గివెన్ ప్రైస్, అంటే ఒక వస్తువు మనకి డిమాండ్, ఒక గివెన్ ప్రైస్కి డిమాండ్ ఉందా లేదా అని మనం ఎలా చెప్తామంటే, ఇక్కడ మనకి ద అమౌంట్ ఆఫ్ విచ్ ఇట్ విల్ బి బట్. సో యాక్చువల్ ఇది ద అమౌంట్ ఆఫ్ విచ్ విల్ బి బట్, దట్ మీన్స్
The amount of quantity of goods and services to be bought by the customers at a particular time, at a given price, at a given price. So that is the demand according to F behave under. The quantity, the amount of, or the quantity of goods and services to be bought by customers at a particular time, at a given price, at a given price. So this is called as demand according to F behave under. Take it and then ఒక పర్టికులర్ ప్రైస్ దగ్గర ఒక పర్టికులర్ టైంలో ఒక ఇచ్చినటువంటి ఒక ప్రైస్ దగ్గర ఒక పర్టికులర్ టైంలో ఒక వస్తువు కానీ సర్వీస్ కానీ ఎంత మొత్తము కొనుగోలు చేయబడింది అంటే దాని అర్థం మనం ఇంకొక రకంగా కస్టమర్స్ ఎంత మాత్రం కొనుగోలు చేశారు లేదంటే ఎంత మొత్తం అది అమ్మకం జరిగింది ఎంత మొత్తంలో ఎంత క్వాంటిటీ లేదా ఎంత అమౌంట్ ఆఫ్ గుడ్స్ అండ్ సర్వీసెస్ సేల్స్ జరిగింది ఆ క్వాంటిటీనే డిమాండ్ అంటాం అంటే ఏమి ఎఫ్ బిహేవ్ అనేటువంటి రకంలో ఇదంతా ఒకటే మీనింగ్ ఇక్కడ ఏదంటే మనకి ద డిమాండ్ ఫర్ ఎనీథింగ్ దట్ మీన్స్ గూడ్స్ ఆర్ సర్వీసెస్ అట్ ఎ గివెన్ ప్రైస్ దట్ మీన్స్ గివెన్ ద అట్ ఎ పర్టిక్యులర్ ప్రైస్ అట్ ఎ ఫిక్స్డ్ ప్రైస్ ఈస్ ద అమౌంట్ ఆఫ్ దట్ మీన్స్ ద క్వాంటిటీ ఆఫ్ గూడ్స్ అండ్ సర్వీసెస్ టు బి పర్చేజ్డ్ బై ద కస్టమర్స్ at a particular period, at a particular period, at a given price. So that quantity is called as demand of goods and services. So 1 minute, ma. 1 minute. No. Hey. Oh. Oh. Hello. Which sort of wife is it? సో హలో ఇన్వర్దమ్మా సో ఓకే ఎఫ్ బిహేవ్ అంటే వాడు డిమాండ్ వాడు ఇచ్చినట్టే ద డిమాండ్ ఫర్ ఎనీథింగ్ దట్ మీన్స్ ఎదర్ గూడ్స్ ఆర్ సర్వీసెస్ ఆఫ్ ది డిమాండ్ at a given price is the amount of which it will be bought by customers at a particular time at that price. So this is the demand. అంటే జనరల్గా మనం ఇప్పుడు ఏం చెప్తాడు మనకి ఆ డిమాండ్ మీనింగ్ ఆఫ్ ద డిమాండ్ ఈ రకం కూడా మనం చెప్పొచ్చు అంటే ద అమౌంట్ ఆఫ్ గుడ్స్ అండ్ సర్వీసెస్ టు బి పర్చేజ్డ్ బై ద కస్టమర్స్ అట్ ఎ గివెన్ ప్రైస్ అట్ ఎ పర్టికులర్ టైం at a particular time. So this is the demand. అంటే వీడు చెప్పే దాంట్లో. Next, according to Hanse, by demand we mean the quantity of a commodity that will be purchased at a particular price and not merely the desire of a thing. అంటే వీడు చెప్పే మీనింగ్ కూడా మనకి quantity of commodity that means the amount of goods and services that will be purchased at a particular price, at a particular time, and not merely the desire of a thing. అంటే వీడు ఏమన్నాడు ఒక ఒక కొంత మొత్తం వస్తువులు ఒక పర్టికులర్ ప్రైస్ దగ్గర కొంత టైంలో ఒక పర్టికులర్ టైంలో ఎంత మొత్తం కొనుగోలు చేయబడింది అనేటువంటిది డిమాండ్ అన్నాడు అండ్ నాట్ మెయిర్లీ ది డిజైర్ ఆఫ్ ఎ థింగ్ అన్నాడు అంటే ఇక్కడ ఒక కొనుగోలు చేయాలనే కోరిక ఉండడం మాత్రమే డిమాండ్ కాదు అన్నాడు సో అది మాత్రమే డిమాండ్ కాదు ఇంకేది డిమాండ్ అన్నంటే ఒక పర్టికులర్ ప్రైస్ దగ్గర ఒక పర్టికులర్ టైంలో ఒక వస్తువు కానీ లేదంటే ఒక సర్వీస్ కానీ ఎంత మొత్తము కొనుగోలు చేయబడింది సో అదే డిమాండ్ అన్నాడు ఇక్కడ ఏంది మనకి హన్సే అంటే ఇప్పుడు మనకి వాట్ ఎఫ్ బిహేవ్ హన్సే వీళ్ళు ఇద్దరు ఇచ్చిన డెఫినేషన్స్ అంతా ఒకటేమో సో జనరల్ థింగ్ ఏమి ఇక్కడ మనకి ద అమౌంట్ ఆఫ్ గుడ్స్ అండ్ సర్వీసెస్ టు బి పర్చేజ్డ్ బై ద కస్టమర్స్ అట్ ఎ గివెన్ ప్రైస్ అట్ ఎ పర్టికులర్ పీరియడ్ దట్ పీరియడ్ మేబీ వన్ డే ఆర్ 2 డేస్ ఆర్ 1 వీక్ ఆర్ 15 డేస్ ఆర్ 1 మంత్ 3 మంత్స్ ఆర్
one year. So that is time is, the time may be from one day to 1 year or 2 years. It is not the, it is not a matter. పర్టికులర్ అయితే ఒకనొక కాలంలో ఒక ధర వద్ద ఒక వస్తువు కానీ సేవ కానీ ఎంత మొత్తంలో అమ్ముడుపోయింది లేదా ఎంత మొత్తంలో కొనుగోలు చేయబడింది అనేటువంటిది మనకి డిమాండ్ అనేది తెలియజేస్తుంది. సో అది సింపుల్గా గుర్తుపెట్టుకోండి. అక్కడే మనకి ఇంపార్టెంట్ థింగ్స్ ఏమి, అక్కడ మనకి ఏముండాలి, సర్టెన్ ప్రైజెస్ పర్టికులర్ పీరియడ్ అంటే టైం, పర్టికులర్ టైమ్ అండ్ సర్టెన్ ప్రైజెస్, ఈ టూ ఇంపార్టెంట్. ఈ టూ ఇంపార్టెంట్ మనము అజంప్షన్స్ తీసుకొని సో వాటి మధ్య ఎంత మొత్తం వస్తువు కానీ లేదా సర్వీస్ కానీ కొనుగోలు చేయబడింది లేదా అమ్మకం చేయబడింది అనేటువంటిది ఆ క్వాంటిటీనే మనం ఏమంటాము డిమాండ్ అడం, డిమాండ్ దట్ గూడ్స్ ఆర్ సర్వీసెస్. సో డిమాండ్ మీన్స్ ద వేరియస్ క్వాంటిటీస్ ఆఫ్ గూడ్స్ దట్ వుడ్ బి పర్చేస్డ్ పర్ టైమ్ పీరియడ్ ఆ డిఫరెంట్ ప్రైజెస్ ఇన్ ఏ గివెన్ మార్కెట్. అంటే ఇది కూడా సిమిలర్ మీనింగ్ మనకి, అట్ డిఫరెంట్ ప్రైజెస్ ఇన్ ఏ గివెన్ మార్కెట్ ద క్వాంటిటీ ఆఫ్ గూడ్స్ ఆర్ సర్వీసెస్ సర్వీసెస్ దట్ పర్చేస్డ్ బై ది కస్టమర్స్ ఇన్ ఏ గివెన్ మార్కెట్ అని హిబ్డో అనేటువంటి వాడు ఇచ్చినటువంటి డెఫినేషన్స్. సో దీస్ ఆర్ ద త్రీ ఇంపార్టెంట్ డెసిషన్స్. సో ఇప్పుడు మనకి ఏమవుతుంది, వాట్ డూ యూ మీన్ బై డిమాండ్. సో దాంట్లో మనకి దేర్ మస్ట్ బి టూ కండిషన్స్ మస్ట్ బి సాటిస్ఫైడ్ ఫర్ ఎస్టాబ్లిష్మెంట్ ఆఫ్ ది డిమాండ్. సో దాంట్లో ఏం చెప్పాం మనకి ఇక్కడ, డిజైర్ టు అక్వైర్ ది ప్రోడక్ట్, ద సెకండ్ వన్ ఈజ్ విల్లింగ్నెస్ టు పే ద ప్రైజెస్ టు పే ద ప్రైజ్ టు that product or services, and third one is the customer has a ability to buy that product or service. So these conditions must be satisfied for establishment of the demand. So in overall discussions, what do you mean by demand, what do you mean by demand? So generally demand means the amount of goods or services to be purchased by the customers at given prices at a particular period. So that is called as demand. So arthamaidadamma? Hello? Yes, sir. Yes, sir. So okay. Yes, sir. From the above definitions, it is clear that a complete statement of demand requires three things. The first one is the price, because demand at one price is different from demand at another price. So this is the common thing. The price okok sar maniki goods price increase aithe demand tagudayi, aa price decrease aithe demand anedi increase avutundi. Kaabatti different prices daggara demand anedi fluctuate avutundi. Kaabatti this is price element in the demand is very very important. The first thing is the price, because demand at one price is different from demand at another prices. Next, second one is the quantity bought at the given price. So this is also very very important. How much the quantity of goods to be sold or bought at that given price, tokanoka daravadda enta mottham vasulu amakam jarigindi leda konugolu cheyabadindi. So this is also very very important, the quantity, how much the quantity of goods to be bought by the customers at a given price. So this is also very very important element. And third one is the time period, the time period, this is also very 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 important. The time is maybe 1 day or 2 days or 1 week, 15 days, month, 3 months, or maybe 1 year. So these are the three important elements must be there in the establishment of the demand. The first one is price, the second one is the quantity, the third one is the time period. So these are the three important elements for establishment of the demand. So simple meaning demand is the amount of goods and services to be purchased or bought by the customers at a given price, at a given period, at a given period.
for establishment of the demand, we must need three requirements or three essentials. The first one is the customer having a strong desire to purchasing the product or acquire the product or service. The second thing is he willing to buy the product or service. The third one is he has a ability to purchase the product. These three conditions must be satisfied for the establishment of the demand. So this is the meaning and definitions of the demand. Any doubts, ma? So ippudu deentlo intha varaku ippudu discuss chesin dantlo any doubts adigan ma artham ayinda ane edana doubts unda? No sir, artham ayindi. So okay, no doubts. So next student manki ikkada next topic is determinants of demand. Say determinants of demand, that means the demand is influenced by the various factors or various elements. The demand is influenced by various factors and various elements. Determinants of demand or factors of demand are same. The demand for a commodity in a market depends on a variety of factors. The price of a product, buyer's income, prices of substitutes and prices of complements, number of buyers, geographical location of buyers, weather conditions, tastes and habits of consumers, promotional efforts of products, etc. It is difficult to give a complete list of factors affecting demand for a commodity. Furthermore, the factors vary depending on the nature of the commodity, whether it is a consumer goods or producer goods, a perishable goods or durable goods, etc. The importance of each of these factors varies from product to product. Some of the factors are under the control of firms: price, quantity of the product and promotional effort. The others are external to the firm. So generally, various factors are affecting the demand of a particular product or services. There are number of factors are affecting the quantity of demand of a particular product or service, but these factors are varies. That means these are different from one product to another product. These all factors are not same to the all products. Some factors influences the demand of some goods and services only. So here the factors are different from product to product. This is very, very important. And when you call it was sulki, factors what you could demand the prabhavadam jasak. Can you go near a call was sulk away factors influence yes animal chaplain? Quite different account. So I think determinants of demand mean the factors of demand. Factors of demand means the various forces, the various elements are influencing the quantity of demand of a respective product or service. So that is the meaning of determinants of demand or factors of demand. Demand nirnayinchetuvanti amshalu. డిమాండ్ నిర్ణయించేటువంటి అంశాలని ఒక వస్తువు కానీ సర్వీస్ యొక్క డిమాండ్ని ప్రభావితం చేసేటువంటి అంశాలు ఎలాంటివి ఉంటాయి వాటిని మనం ఇక్కడ డిటర్మినెంట్స్ ఆఫ్ డిమాండ్. సో దీంట్లో మేజర్ డిటర్మినెంట్ అనేది మనకి కామన్గా తెలుసు. ప్రైస్ ఆఫ్ ది ప్రోడక్ట్, ద ఇన్కమ్ ఆఫ్ ది కన్జ్యూమర్స్ ఆర్ బయర్స్, ప్రైజెస్ ఆఫ్ సబ్స్టిట్యూట్స్, ప్రైజెస్ ఆఫ్ కాంప్లిమెంట్స్. సో ఇక్కడ చూడండి మీకు సబ్స్టిట్యూట్స్ కాంప్లిమెంట్స్. హలో వినపడుతుందమ్మా? మీరు ఆల్రెడీ ఇంటర్మీడియట్ లో ఎకనామిక్స్ చదివారు, ఫస్ట్ ఇయర్ ఎకనామిక్స్ లో. ఇప్పుడు సబ్స్టిట్యూట్స్ కాంప్లిమెంట్స్, సబ్స్టిట్యూట్ గూడ్స్, కాంప్లిమెంట్ గూడ్స్. ఫస్ట్ సబ్స్టిట్యూట్ గూడ్స్ కు కొన్ని ఎగ్జాంపుల్ చెప్పండి. మీకు ఐడియా ఉంటే సబ్స్టిట్యూట్ గూడ్స్ కొన్ని ఎగ్జాంపుల్ చెప్పండి. అదే కొంతమంది కాంప్లిమెంట్స్, కాంప్లిమెంట్ గూడ్స్ కు కొంతమంది ఎగ్జాంపుల్ చెప్పండి. టీ కాఫీ సబ్స్టిట్యూట్స్ అంటే టీ కాఫీ అనేది దేనికి
కాంప్లిమెంట్స్ సార్ టీ కాఫీ అనేది కాంప్లిమెంట్స్ ఎగ్జాంపులా సారీమా రాంగ్ అది టీ కాఫీ అనేది సబ్స్టిట్యూట్స్ కి ఎగ్జాంపుల్ అది టీ కాఫీ ఓకే సార్ సబ్స్టిట్యూట్స్ సబ్స్టిట్యూట్స్ అంటే ఏవి ప్రత్యామ్నాయ వస్తువులు అని ఇది కాకపోతే అది అనేలాగా ఉంటావు అంటే ఇప్పుడు ఫర్ ఎగ్జాంపుల్ నువ్వు చెప్పింది ఏమి కాఫీ టీ అన్నావు మార్కెట్లో కాఫీ రేట్ ఎక్కువది అనుకోండి ఇప్పుడు కాఫీ ఇప్పుడు మనకి టీ షాపుల్లో కాఫీ 5 రూపీస్ చేసేదాన్ని 20 రూపాయలు కమ్ముతున్నాను అనుకో కాఫీ టీని దాన్ని 5 రూపాయలు కమ్ముతున్నాను అనుకో నువ్వు దేని కొంటావు ఏ తక్కువ ఉంటే దాన్ని కొంటావు కాఫీ తాగినా రెండింటిలో వచ్చే సాటిస్ఫాక్షన్ ఇంచుమించు ఒకటే కాఫీ అయినా టీ అయినా వాటి నుంచి సేమ్ యూటిలిటీ పొందుతాం అంటే సేమ్ యూటిలిటీ అంటే కొన్ని రకాలైనటువంటి వస్తువుల్లో మనం యూజ్ చేస్తే వాటి నుంచి వచ్చేటువంటి సాటిస్ఫాక్షన్ సేమ్ వాటి నుంచి వచ్చే అడ్వాంటేజెస్ యూటిలిటీ అనేది ఒకేలాగా ఉంటాయి సో అప్పుడు ఆ గుడ్స్ మనం ఏమంటాము సబ్స్టిట్యూట్స్ అంటాం ప్రత్యామ్నాయ వస్తువులు సో నువ్వు చెప్పేటప్పుడు ఎగ్జాంపుల్ టీ కాఫీ అనేది నువ్వు కాంప్లిమెంట్స్ గుడ్స్కి ఎగ్జాంపుల్ చెప్పు కానీ అది కాదు మనకి సబ్స్టిట్యూట్స్కి బెస్ట్ ఎగ్జాంపుల్ టీ కాఫీ ఓకే సార్ సో కాంప్లిమెంట్స్ గూడ్స్ అనేది పూరక వస్తువుల ఒక వస్తువు పరువు ఎనబడుతుందమ్మా సార్ హలో ఒక ప్రోడక్ట్ మనం యూజ్ చేయాలంటే దానికి ఖచ్చితంగా ఇంకో ప్రోడక్ట్ ఖచ్చితంగా ఉండాలి నెససరీ ఆ ఇంకో వస్తువు లేకపోతే మనం ఈ ప్రోడక్ట్ యూజ్ చేయలేము సో అట్లాంటి రిలేషన్షిప్ ఉంటే ఆ టూ గూడ్స్ని ఏమంటాం మనము కాంప్లిమెంట్స్ గూడ్స్ అంట ఫర్ ఎగ్జాంపుల్ కార్ బుక్ పెట్రోల్ కారు పెట్రోల్ లేదా డీజిల్ ఇప్పుడు కార్ నువ్వు పర్చేజ్ చేసావు డీజిల్ అనేది నువ్వు పర్చేజ్ చేయలేదు అనుకో డీజిల్ పోయకుంటే అది వెళ్ళదు కాబట్టి ఇక్కడ ఏమి కారు పెట్రోల్ అనేది కాంప్లిమెంట్ గూడ్స్ లేదంటే ఒక బైకు పెట్రోల్ అనుకో బైక్ పెట్రోల్ బైక్ కొన్నావు పెట్రోల్ కూడా కొనాల్సిందే పెట్రోల్ పోయకుంటే బైక్ వెళ్ళ నడవదు కాబట్టి ఇక్కడ ఏమి ఆ రెండు కూడా కాంప్లిమెంట్స్ గూడ్స్ కాబట్టి ఖచ్చితంగా నువ్వు ఒక ప్రోడక్ట్ యూజ్ చేయాలంటే ఖచ్చితంగా ఇంకొక అనదర్ ప్రోడక్ట్ పర్చేజ్ చేయాలి సో ఆ టూ గూడ్స్కున్నటువంటి రిలేషన్షిప్ ఏది కాంప్లిమెంట్ రిలేషన్షిప్ అవుతుంది సో అది ఎగ్జాంపుల్ ఏంటంటే కారు డీజల్ లేదా బైకు పెట్రోల్ ఇవే మనకి కాంప్లిమెంట్స్ గూడ్స్ కాబట్టి సబ్స్టిట్యూట్స్ అనేది ఏంటంటే ప్రత్యామ్నాయ వస్తువులు ఇది కాకుంటే అది అది కాకుంటే ఇది అని సబ్స్టిట్యూట్స్ అనేవి కాంప్లిమెంట్స్ గూడ్స్ అంటే పూరక వస్తువులు ఖచ్చితంగా నువ్వు వస్తువు యూజ్ చేయాలంటే ఇంకొక వస్తువు పర్చేజ్ చేయాలి సో ఇలాంటి రిలేషన్షిప్ ఉండే గూడ్స్ మనం ఏంటంటే కాంప్లిమెంట్స్ గూడ్స్ అంటాం కాంప్లిమెంట్స్ గూడ్స్ కాబట్టి ఆ వీటి ప్రైజెస్ ఇవి కూడా మనకి మేజర్ డిటర్మినెంట్స్ ఆఫ్ డిమాండ్ అన్నాడు సో అవి సో ఇక్కడ ప్రైజ్ ఆఫ్ ది ప్రోడక్ట్ ద ఇన్కమ్ ఆఫ్ ది బయర్స్ ఆర్ కన్జ్యూమర్స్ ప్రైజెస్ ఆఫ్ సబ్స్టిట్యూట్స్ ప్రైజెస్ ఆఫ్ కాంప్లిమెంట్స్ నంబర్ ఆఫ్ కన్జ్యూమర్స్ దట్ మీన్స్ ద నంబర్ ఆఫ్ కస్టమర్స్ ఆర్ కన్జ్యూమర్స్ టేస్ట్ అండ్ హ్యాబిట్స్ ఆర్ ప్రిఫరెన్సెస్ ఆఫ్ కన్జ్యూమర్స్ వెల్త్ ఆఫ్ బయర్స్ అడ్వర్టైజ్మెంట్ ఆఫ్ ది ప్రోడక్ట్ అదర్ ఫ్యాక్టర్స్ దట్ మీన్స్ టెక్నాలజీ గవర్నమెంట్ పాలసీస్ ట్యాక్స్ రేట్స్ దెర్ ఈస్ ద నంబర్ ఆఫ్ అదర్ ఫ్యాక్టర్స్ దేర్ సో జనరలీ దీస్ ఆర్ ద డిటర్మినెంట్స్ ఆఫ్ డిమాండ్ ఆర్ ఫ్యాక్టర్స్ ఆఫ్ డిమాండ్ ద ప్రైస్ ఆఫ్ ది ప్రోడక్ట్ ద ఇన్కమ్ ఆఫ్ ది బయర్స్ ప్రైజెస్ ఆఫ్ సబ్స్టిట్యూట్స్ ప్రైజెస్ ఆఫ్ కాంప్లిమెంట్స్ నంబర్ ఆఫ్ కన్జ్యూమర్స్ టేస్ట్ అండ్ హ్యాబిట్స్ ఆర్ ప్రిఫరెన్సెస్ ఆఫ్ కన్జ్యూమర్స్ వెల్త్ ఆఫ్ బయర్స్ అడ్వర్టైజ్మెంట్ ఆఫ్ ది ప్రోడక్ట్ అదర్ ఫ్యాక్టర్స్ మీన్స్ టెక్నాలజీ గవర్నమెంట్ పాలసీస్ ట్యాక్స్ రేట్స్ ఆర్ ఎనీ ఆర్ అదర్ సోషియో రిలీజియల్ ఫ్యాక్టర్స్ ఎక్సెట్రా దెర్ ఆర్ నంబర్ ఆఫ్ ఫ్యాక్టర్స్ ఫర్ ఇన్ఫ్లుయెన్సింగ్ ది డిమాండ్ ఆఫ్ గూడ్స్ అండ్ సర్వీసెస్ సో దీస్ ఆర్ ద డిటర్మినెంట్స్ ఆఫ్ డిమాండ్ సో వీ నీడ్ టు డిస్కస్ దిస్ టాపిక్ ఇన్ బ్రీఫ్ డిస్కస్ ఇన్ దిస్ టాపిక్ ఇన్ బ్రీఫ్లీ ఇన్ ద నెక్స్ట్ క్లాస్ సో బట్ నౌ యూ హ్యావ్ టు డిస్కస్ ది డిమాండ్ ఫంక్షన్ వాట్ డూ యూ మీన్ బై డిమాండ్ ఫంక్షన్
So generally, demand function means the relationship between the demand of a commodity and the determinants of the demand. This is the demand function. So ikkada baaga jagratha ga vinanamma artham avutunda demand function. Yes sir. If we have to establish the functional relationship between the demand of a product or service and the determinants of the demand, so this is called as demand function. The functional relationship between the demand and determinants of demand. So this is simply called as demand function. So ikkada endante chudandi maniki oka vastu gaani lede service yokka demand ki da demand ni influence chese 20 forces. So vaatni manam determinants of demand anju. So aa rendidiki unnatundi oka relationship manamu oka function roopamlo manamu establish chesinatlayite danne manam entaru demand function adu. The establishment of functional relationship between the demand and determinants of the demand. So this is simply called as demand function. So this topic is very very important. Jagratha vinanamu examinations kuda chaala important. Adhe vidhanga idi meeku future lo kuda chaala use avutundi. Vaati kuda jagratha vinandi. Kaati maniki demand function అంటే డిమాండ్ ఫలము, డిమాండ్ ఫలం అంట ద ఫంక్షనల్ రిలేషన్షిప్ బిట్వీన్ ద డిమాండ్ అండ్ డిటర్మినెంట్స్ ఆఫ్ డిమాండ్ ఆర్ ఫ్యాక్టర్స్ ఆఫ్ డిమాండ్. సో ఇక్కడ ఏముంది మనకి డిమాండ్ అనేది రాస్తాము. ఇక్కడ ఫర్ ఎగ్జాంపుల్ ఇక్కడ ఇక్కడ ఈక్వేషన్ చూడండి, మనకి ఇక్కడ స్క్రీన్ కనబడుతుందా మీకు? హలో సార్, ద డిమాండ్ ఫంక్షన్ డిఎక్స్, డిఎక్స్ స్మాల్ ఎక్స్ ఇక్కడ మనం అఫిక్స్ చేసాము బాటమ్ కార్నర్ లో డి డి స్మాల్ ఎక్స్. ద డిమాండ్ ఫంక్షన్ డిఎక్స్ మే బి రిటర్న్ యాజ్ డిఎక్స్ ఇస్ ఈక్వల్ టు ఎఫ్ ఆఫ్ పిఎక్స్ కామా పిఐ కామా పి టు డాష్ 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 పిఎన్ కామా వైటిఎన్ డబ్ల్యూ కామా ఏ డాష్ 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 యు అన్నాడు. అంటే ఇక్కడే మనకి డిఎక్స్ ఇస్ ఈక్వల్ టు డిఎక్స్ stands for demand function. So f means functional relationship between the demand and determinants of the demand. F means function. ఇక్కడ f అనేది మనకు dx is equal to f of అని బ్రాకెట్ ఓపెన్ చేసాం కదా. f అనేది ఏంటంటే మనకి ఫంక్షనల్ రిలేషన్షిప్ మనం ఎస్టాబ్లిష్ చేస్తున్నాం కాబట్టి దాన్ని f అని రాస్తాం, స్మాల్ f. సో విదిన్ బ్రాకెట్ px టు డాష్ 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 యు ఆ వరకు మధ్యలో ఉండేవద్ద ఏంటంటే డిటర్మినెంట్స్ ఆఫ్ డిమాండ్ పిఎక్స్. పిఎక్స్ మీన్స్ ద ప్రైస్ ఆఫ్ ది ప్రోడక్ట్. నెక్స్ట్ పిఐ, పిఐ అంటే అక్కడ పిఐ సారీ మా పి వన్ ఉంది, పి వన్ మీన్స్ ద ఇన్కమ్ ఆఫ్ ది బయర్స్. నెక్స్ట్ పి టూ ప్రైజెస్ ఆఫ్ ది సబ్స్టిట్యూట్స్ అండ్ డాష్ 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 పిఎన్ ద ప్రైజెస్ ఆఫ్ ది కాంప్లిమెంట్స్. సో ఇంకా వై మీన్స్ ద ఇన్కమ్ ఆఫ్ ది కస్టమర్స్, ఇలా మనం పెట్టుకోవచ్చు. టీ అనేది టేస్ట్ ఆఫ్ ది కస్టమర్స్, ఎన్ అనేది నంబర్ ఆఫ్ కస్టమర్స్, డబ్ల్యూ ఈజ్ వెల్త్ ఆఫ్ ది బయర్స్, ఏ ఈజ్ అడ్వర్టైజ్మెంట్ ఆఫ్ ది ప్రోడక్ట్ అండ్ డాష్ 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 యూ మీన్స్ అదర్ ఫ్యాక్టర్స్. సో ఇక్కడ గుర్తుపెట్టుకొని మనకి రోమన్ నెంబర్ 1 to రోమన్ నెంబర్ 9 వరకు ఉంది. సో అవన్నీ మనం ఇక్కడ బ్రాకెట్లో వరుసగా రాసాం సీక్వెన్స్లో. అవంతా ఏంది, డిటర్మినెంట్స్ ఆఫ్ ది డిమాండ్, ద ప్రైస్ ఆఫ్ ది ప్రోడక్ట్, ద ఇన్కమ్ ఆఫ్ ది బయర్స్, ప్రైస్ ఆఫ్ సబ్స్టిట్యూట్స్, ప్రైస్ ఆఫ్ కాంప్లిమెంట్స్, నంబర్ ఆఫ్ కన్జ్యూమర్స్, టేస్ట్ అండ్ హ్యాబిట్స్ ఆఫ్ కన్జ్యూమర్స్ టీ, వెల్త్ ఆఫ్ బయర్స్ డబ్ల్యూ, అడ్వర్టైజ్మెంట్ ఆఫ్ ది ప్రోడక్ట్ ఏ, అదర్ ఫ్యాక్టర్స్ యు. ఇంకా మీరు ఏదంటే ఇంకా నంబర్ ఆఫ్ ఫ్యాక్టర్స్ అవన్నీ కూడా రాసుకోవచ్చు. టెక్నాలజీ, గవర్నమెంట్ పాలసీస్, ట్యాక్స్ రేట్స్, సోషియో ఎకనామికల్ కల్చర్స్, రిలీజియస్ కల్చర్స్, ఇలా రకరకాలుగా జియోగ్రాఫికల్ ఏరియా, ఇలా నంబర్ ఆఫ్ ఫ్యాక్టర్స్ ఉన్నాయి. రకరకాలవన్నీ మీరు ఎన్నైనా రాసుకోవచ్చు. సో మీకు ఓపిక ఉన్నంత రాసేసి డాష్ డాష్ పెట్టి లాస్ట్లో అదర్స్ ఫ్యాక్టర్స్ అని పెట్టేయండి, నో ప్రాబ్లం.
సో ఇది మనకి డిమాండ్ ఫంక్షన్ ద డిమాండ్ సింపుల్ ద సింపుల్ మీనింగ్ ఆఫ్ డిమాండ్ ఫంక్షన్ మీన్స్ ద ఫంక్షనల్ రిలేషన్షిప్ బిట్వీన్ ద డిమాండ్ అండ్ డిటర్మినెంట్స్ ఆఫ్ ది డిమాండ్ సో దిస్ ఈస్ కాల్డ్ అస్ డిమాండ్ ఫంక్షన్ సో ఇక్కడ ఈక్వేషన్లో మీకు ఫస్ట్ నుంచి చూడండి ఇక్కడ రోమన్ నెంబర్ వన్ ద ప్రైస్ ఆఫ్ ది ప్రోడక్ట్స్ ఎక్స్ అన్నాడు క్యాపిటల్ లెటర్ ఎక్స్ అంటే అర్థమేమి పర్టికులర్ ప్రోడక్ట్ యొక్క డిమాండ్ మనం ఎస్టాబ్లిష్ చేస్తున్నాం సే ఎక్స్ అంటే ఎక్స్ ప్రోడక్ట్ యొక్క డిమాండ్ మనం ఎస్టాబ్లిష్ చేయాలంటే ఆ ఎక్స్ ప్రోడక్ట్ యొక్క ప్రైస్ ఫస్ట్ మనము ఒక మేజర్ డిమాండ్ డిటర్మినెంట్గా తీసుకుంటాం పిఎక్స్ ద ప్రైస్ ఆఫ్ ది ప్రోడక్ట్ దట్ మీన్స్ విచ్ ప్రోడక్ట్ ఎక్స్ ప్రోడక్ట్ ద ఇన్కమ్ ఆఫ్ ది బయర్స్ దట్ మీన్స్ ద ఇన్కమ్ ఆఫ్ ది కస్టమర్స్ ప్రైజెస్ ఆఫ్ సబ్స్టిట్యూట్స్ ఫర్ ఎక్స్ అంటే ఎక్స్ అనేటువంటి ప్రోడక్ట్కి సబ్స్టిట్యూట్స్ ఉంటాయి సబ్స్టిట్యూట్స్ వాటి యొక్క ప్రైజెస్ పివై డాష్ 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 పిజెడ్ అంటే అవి ఎన్ని వస్తువులు ఉంటే అవన్నీ లెక్కలో తీసుకుంటాం నెక్స్ట్ ప్రైజెస్ ఆఫ్ కాంప్లిమెంట్స్ ఆఫ్ ఎక్స్ అంటే ఎక్స్ అనేటువంటి ప్రోడక్ట్కి కాంప్లిమెంట్స్ కూర్చుంటాయి వాటి యొక్క ప్రైజెస్ అని నంబర్ ఆఫ్ కస్టమర్స్ టేస్ట్ అండ్ హ్యాబిట్స్ ఆఫ్ కస్టమర్స్ వెల్త్ ఆఫ్ బయర్స్ అడ్వర్టైజ్మెంట్ ఆఫ్ ది ప్రోడక్ట్ అదర్ ఫ్యాక్టర్స్ సో ఇది మనకి డిమాండ్ ఫంక్షన్ అంటే మనం ఏమైనా ఎక్స్ అనేటువంటి ప్రోడక్ట్కి డిమాండ్ ఫంక్షన్ అనేది ఎస్టాబ్లిష్ చేస్తున్నాం సో దాన్ని మైండ్లో పెట్టుకోవాలి గుర్తుపెట్టుకోవాలి సో దిస్ ఈజ్ ద డిమాండ్ ఫంక్షన్ ఎనీ డౌట్స్ మా హలో హలో నో సార్ మైక్ అర్థమైందమ్మా yes sir yes sir ఒక మైనా డౌట్స్ ఉంటే మెసేజ్ బాక్స్ లో కూడా మెసేజెస్ పెట్టాడు అక్కడ ఉంది కదా మెసేజ్ బాక్స్ ఆప్షన్ కామెంట్ ఆ మెసేజ్ బాక్స్ లో కూడా మీకు ఏదైనా డౌట్స్ ఉంటే దాంట్లో మెసేజ్ టైప్ చేసి పెట్టచ్చు ఒకవేళ మీరు ఆడియో అనేది ఆన్ చేయకుంటే నో ప్రాబ్లం ఆ మెసేజ్ బాక్స్లో టైప్ చేసి పెడితే దాన్ని దాన్ని బట్టి రెస్పాండ్ అవుతాం సో ఇది డిమాండ్ ఫంక్షన్ సో ఈరోజు టాపిక్స్ మనకి డిమాండ్ అనాలిసిస్ సెకండ్ యూనిట్ డిమాండ్ అనాలిసిస్లో ఇంట్రడక్షన్ ఆఫ్ డిమాండ్ మీనింగ్ ఆఫ్ డిమాండ్ డెఫినేషన్స్ ఆఫ్ డిమాండ్ అండ్ డిటర్మినెంట్స్ ఆఫ్ డిమాండ్ ఇంక్లూడింగ్ డిమాండ్ ఫంక్షన్ డిమాండ్ ఫంక్షన్ సో నెక్స్ట్ క్లాస్ విల్ గో టు డిస్కస్ అబౌట్ ది డిటర్మినెంట్స్ ఆఫ్ డిమాండ్ ఇన్ డీటెయిల్స్ దట్ మీన్స్ ఈచ్ బై ఈచ్ విల్ డిస్కస్ ఇన్ ఈచ్ బై ఈచ్ సో ఓకే ఎనీ డౌట్స్ మా 23 మెంబర్స్ వచ్చినారు ఓకే సార్ బాయ్ ఓకే మా నెక్స్ట్ క్లాస్లో నెక్స్ట్ క్లాస్ డిస్కస్ చేసుకుంది థ్యాంక్ యూ ఇమ్రాన్ చెప్ప మంజు ఏం పని కడుపుకోండి చూడమాట ఇమ్రాన్ జీవి పూర్తిగా అది పూడ్చారా కలవరించకపోతే కాదా ఆ